안녕하세요, 오물. 실시간을 킨 오물어물 냠냠 오물입니다. 기분이 너무 좋아서 실시간을 켰어요. 마지막까지 꼭 봐주셔야 내용 이해 가능해요. 고마워, 코코야. 열심히 구상해볼게. 응? 부탁? 뭐 무리한 거 아니면 오케이지. 뭔데? 말해봐. 뭐 누구 이어달라고 하는 거는 난 자신 없어. 물건? 무슨 물건? 샤넬 립스틱? 하필 그 립스틱이야? 너한테 어울리는 립 있는데 그거 빌려줄까? 나도 한 번밖에 안 써본 그 귀한 아이를 빌려주긴 좀 별론데. 후잉. 아니 오늘 실시간 잘못 켰다. 아니야, 빌려줄게. 대신 조건 있어. 내일 줘야 해. 그리고 깨끗하게 써줘. 용돈 모아서 산 거라서. 지금 우리 집 앞으로 와. 아니야, 고맙긴 뭘. 그냥 깨끗이 써주기만 하면 괜찮아. 아니다, 사실 안 괜찮다. 내 립스틱 하루 동안 다 없어. 잘 있어야 해. 코코가 언제 오지? 거의 다 맡아있는데. 아유라, 나 왔어. 코코야, 안녕. 저 립스틱 잘 써줘. 그러면 난 이만 가볼게. 내일 여기에서 만나. 알겠어. 잘 가. 작전 성공이네? 안녕하세요, 오물. 실시간 킬 오냠 오물입니다. 제가 어제 샤넬 립스틱을 빌려준 친구가 톡을 안 봐요. 오늘까지 주기로 했는데 벌써 저녁이라서 답답하고 불안해요. 에이, 그럴 친구가 아니에요. 정말 착한 친구라고요. 에이, 설마 그러겠어요? 네, 알겠어요. 엥? 뭐야, 코코 실시간 켰네? 아니, 내 톡은 안 보고. 저 실시간 끌게요. 비밀번호가 뭐지? 1234? 아니야, 너무 흔해. 코코 생일이 9월 3일이니까 0903으로 해보자. 아싸, 성공이다. 장난하니? 아니야, 나 어제 대박이었어. 나 어제 강아지한테 샤넬 립스틱 빌림. 아싸. 아니, 안 그려줬는데? 걔또 아니지만 이거 실시간 킨 거 제끼면 안 돼. 나 그거 안 돌려주려고. 잃어버렸다고 했다고 뻥치면 돼. 걔 후보 나서 다 봐줌. 그래서 내가 착한 척 하고 있는 거임. 그렇게 남친은 거 뻔하게 짓고 친구 관계도 좋고 그냥 마음에 안 들어. 눈에 밟히는 것들은 다 괴롭혀야지. 여러분, 이런 행동은 절대 나빠요. 하지 마세요. 너 뒷담 아님? 뒷담? 이제부터 깔 거야. 야, 착한 척은 다 하더니 샤넬 립 빌려달라니까 망설이더라. 재수없설레야. 아니, 그리고 걔 김준호가 사귀던데. 아니, 뭐 강아일이 예쁘긴 해. 근데 준호가 훨 아깝지. 나 준호한테 호감 주는데 그 여우 같은 기집애가 확 꼬시네. 아,
아 진짜 이거 먼지처럼 털리더라. 아니 먼지처럼 털리더라. 왜 제주 밥맛탱이. 어머 가오 선배 안녕하세요. 제 비번 페이북에 뿌려서 아셨군요. 아 가오 선배도 강아지 싫어하세요? 아 진짜 선배 개 좋아요.